এগু মানুষও পারাম না বিড়ি খাওয়ারে। এমন নেশায় ধরলো যে আমার বিড়ির। হায় রে। মেচটা কই যেন পড়লো, বিড়ি ফুটকে আনতা রইছে, বিড়ি ফুটকে আনতা জ্বালাইয়া খাইতে পারতাম না। টাটা বাড্ডা এগু মানুষও আর না। এই গেছে এগু মানুষও দেখলাম না, আগুনর লাগি বিড়িটা জ্বালাইয়া খাইতে পারতাম না। ধান কাটা থইয়া আগুনর লাগি এখন বাড়িত যাইতাম নি। ইবা এগু মানুষও দেখলাম না। কিতা যে করি। নেশায় আমার পেশা রে ভাই, নেশায় আমার পেশা। নেশায় লাগি যাইতাম অইবো বাড়িত এখন। নেশায় আমার পেশা রে ভাই, নেশায় আমার পেশা। ভাই, তুরা উবাও। ভাই, মেচটা দেইন না নে, আমারে বিড়িটা জ্বালাইয়া খাইতাম। আমি বিড়ি সিগারেট খাই না রে ভাই, আমার গেছে আগুন নাই। ও আচ্ছা, তে মনে কুন্তা নিও না রে বা ভাই, কষ্ট দিলাম। ঠিক আছে, তবে এই বয়সে বিড়ি খাইনটা তোমার ঠিক অর না। কিতা করমু রে বা, খাইয়া অভ্যাস অই গেছে, এখন ছাড়তে পারতাম না। ছাড়া কুনু ব্যাপার না, মানুষ চাইলে কিতা না করতে পারে। ঠিক আছে ভাই, তোমার কথা রাখার চেষ্টা করমু আমি। ঠিক আছে, তোমারে অনেক ধন্যবাদ, আমি যাইগি। আচ্ছা ভাই, তে যাও। জ্ঞানীর ঘরর জ্ঞানী। খাইয়া দেখছত নি এগুর মাঝে কিতা নিশা? অগু খাইয়া যুদি আমি লামি, আধা ঘন্টার ভিতরে ধান এক কিয়ার কাটিয়া লইয়া লামি যাইমু। ধান দে, তোরে কাটা অর না, বিড়িটাও খানি অর না। ভাই, তুরা উবাইন না নে। ভাই, আগুন অইবো নি ভাই, বিড়িটা জ্বালাইতাম আছলাম। বিয়াদবর ঘরর বিয়াদব, তোর বাড়িত কিতা বড় ভাই নাই নি? আছে তো, গাইল দেও কিতার লাগি? মারমু সরার কানর গুড়ি বাড়াইলিমু বেটা বিয়াদব। আমি কিতা করছি, আপনে আমারে কুদাইন? বিয়াদবর বিয়াদব, মুতর গন গেছে না তোর, আর তুই আমার কাছে আগুন খুঁজস। তুই যুদি আমার কুন্তা অইতে, গলাত টিপা মারি মারিলাইলাম নে বেটা বিয়াদব। এ আমার কাছে আগুন। বিয়াদবর বিয়াদব। যারে ফুয়া, যুদি তোর সমানি আমি অখন অইতাম, তে তোরে লইয়া আমি গই দিলাইলাম নে অখন। ও বিড়ির লাগি যুদি আমারে অত কথা কইয়া গেল, তে আর তে তোর বিড়ি আর খাইতাম না। খাও, বালা করি খাও। ঠিক মতো দুধও দেইন না গরুইন্তে। রাত্রে এমনেও ঘুমাইতে পারি না, চুর চুরটার জ্বালায়। ফুয়ারে কই গরু গুন্তা লইয়া বন্দো যা, খাওয়াইয়া পেট ভরি লইয়া আয়। ফুয়ারেও ধরতে পারি না, আস্তা দিন টর টর করি ঘুরায় আর ঘুরায়। কিতা বেটা ভাতিজা, কুন্তা কইতে নি বেটা আমারে? আচ্ছা চাচা, তুমার তানর লগে আইজ পর্যন্ত আমারে কুনুখানো কুনুদিন বেয়াদবিত পাইছো নি? না রে পুত, তোরে তো কুনুদিন কুনু জাগাত বেয়াদবি টিয়াদবিত পাইছি না। ও বেটা, তুই এ কথা আমারে কওয়ার কারণটা কিতা রে বাবা? কছাইন দেখি। আমি অউ রাস্তা বায় আওয়ার সময় তুমার সজীবে আমার কাছে বিড়ি খাওয়ার লাগি আগুন খুঁজে। আমি কিতা তার সমানি নি, হে যে আমার কাছে আগুন খুঁজে? ইতা কিতা কইলে রে পুত তুই? আইজ আমি বাড়ি যাইলই, ফুয়ার একদিন আর আমার যে কয়দিন লাগে, এই ফুয়াটা নষ্ট অইছে রে বাবা। ও তার মার কারণে, ও তার মায় আল্লাহ দি দি মাথার উপরে তুলছে, তুলিয়া আইজ ও ফুয়া এইরকম নষ্ট অইছে। আমার মান সম্মান ডুবাত রে বাবা। প্রতিদিন রাস্তাঘাটে বার অইলে অগ্গি বিচার দেয়, ও বাড়ির অগ্গি বিচার দেয়, ও বাড়ির অগ্গি বিচার দেয়। আমি কিতা করতাম রে বাবা? ফুয়ার জ্বালায় আমি অতিষ্ঠিত অইগেছি, আমি জলিল অইগেছি। বাবারে, তুমি রাগ করিও না, তুমার বিচার আমি উপযুক্তভাবে করিয়া দেমু। তুমি রাগ কাম করিও না, তুমি আমার উপরে ছাড়ি দাও। ও গাঁওর কিছু বাতুয়া বন্ধুর লগে থাকিয়া হে আইজ বিড়ি খানি শিখছে। কাইল দেখবায় গাঞ্জা খার, পরর দিন দেখবায় বাবা ট্যাবলেট না টাবা ট্যাবলেট ওটা খার, পরে পুলিশে গিয়া ধরিয়া নিবো, তখন তুমার মান সম্মান যাইবো। তুই হাছাউ কইছত রে বাপ, তুই আমার নিজর বলিয়া কথা কুন্তা কইলে, অইন্য কেউ অইলে এইরকম জীবনে কইলো না নে রে বাবা। আমি আইজউ ফুয়ার ব্যবস্থা নিরাম। ইজ্জত সম্মান যদি বাঁচাইতে অয়, অখন থাকি তুমার ফুয়ারে গড়িয়া তুলো। বাবা রে, তুমি রাগ করিও না রে পুত, তোমার উচিত বিচার আমি করিয়া দিমু। আমি কিতা করতাম রে বাবা, তুই ক। অউ ফুয়ারে, আমি তার মারে কইছি, অউ ফুয়ারে ভাত খানি বন্ধ করিয়া রাখ দুই বেলা, দেখবে ফুয়া ঠিক অইযিবো, ঠিক মতে কাম কাজ করে না। ফুয়ারে যদি কই আমি ভাত দিবায় না, তার মায়ে করে কিতা পিছর দরজা বায় আস্তে করি প্লেটটা দিলাইলো। ফুয়ায় খাইয়া আর পেট উল্টাইয়া রে বাবা, গাউর মাঝে টর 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 করি চক্কর দেয়। এখন তুই আমারে ক, আমি তো শাসন তো করতে পারি না ফুয়ার মার কারণে। তুমি তারে মারবা চাইও, বুঝাইও বালা করি, যে খারাপ ফুয়াইন্তর লগে থাকলে নষ্ট অই যিবো বা। আহ, নষ্ট অইবো করিও তো রে বাবা, আমি শাসন করি, ফুয়ার মার লাগি পারি না রে বাবা, আমি পারি না। চাচিরে বুঝাইও, না বুঝাইলে নইতো নায়। আমি আইজ তোর চাচিরে ধরমু অখন গিয়া, এরপরে ফুয়ারে ধরমু। তোর চাচির লাড়ির যখন দুইটা বাড়ি দিমু, ফুয়া ঠিক অইবো, এর আগে ঠিক অইবো না। মারা লাগতো নায়, বুঝাইও, তাইনরে বুঝাইও যে বাদুয়া ফুয়াইন্তর লগে থাকের তো, ইতার লগে থাকলে নষ্ট অই যিবো বা। আরে বাবা রে, আমি আর কত বুঝাইতাম, তুই ক চাইন। বুঝাইও যে তুই খারাপ খারাপ ফুয়াইন্তর লগে থাকিস না, থাকলে তো তুই নষ্ট অই যিবে। পরে পুলিশে ধরিয়া নিবো, তোমার মান সম্মান যাইবো রে বা। অখান তো আমি তার মারেও আমি কইছি, তার মার কারণে কয় আমার এক পুত, অখন এক পুত কইয়া তুই গাছর আগাত তুলি দিলে। এক পুতরও বিপদ থাকে বেশি, ইখান জানো না নি তুমি? অয়, এক পুতর জ্বালা বেশি থাকে, ইখান আমি তার মারেও কইছি। অয়, অয়, অখান বুঝাইও, বুঝাইও, না বুঝলে তোমরা কানবায় পরে। আমার কইলজাটা জ্বালাই দিছে রে ফুয়া। ফুয়ায় আমার কইলজাটা জ্বালাই দিছে, তোরে কিতা কইতাম রে বাবা। বাবা রে, তুই মনে কুন্তা নিস না, আমি বাড়িত অখনউ যারাম, গিয়া একটা ব্যবস্থা আমি করমু। আইজ আমি কিতা যে করমু, আমার রক্ত মাথাত উঠি গেছে। বুঝাইও বা, মারবা চাইও না, মারিয়া বুঝাইও, বুঝাইলে কাজো অইবো, বুঝছো নি? কত বুঝাইতাম রে বাবা, বুঝাইতে বুঝাইতে আমি হেরান অই গেছি, আমি হেরান অই গেছি ফুয়ারে। না বুঝাইলে একদিন তুমিও কানতে অইবো রে বাবা, ইখান বুঝো না নি? বালা করি বুঝাইয়া তারে কইও যে খারাপ ফুয়াইন্তর লগে থাকলে পুলিশে ধরিয়া নিবো বেটা, নিলে পরে আমরা আবার কান্দা লাগবো। ওই দেখ বেটা, আমি ফুয়ারে পড়ানির লাগি কত মাথা মারছি রে বাবা। হে করে কিতা বই লইয়া গিয়া বন্ধ রাদির মধ্যে বইয়া সময় পার করিয়া আস্তে করি বাড়িত আইলো। এখন দেখা যায় মাস্টার অকলে আমারে রাস্তাত পাইয়া বিচার দেইন, "ওবা, তোমার ফুয়া তো স্কুলো যায় না।" তারে যদি কই স্কুলো গেছলে নি, কয় আমি স্কুলো গেছলাম। হে তো বন্ধ নালে দুয়ার থাকে বেটা। তার নিজর জীবন যে হে নষ্ট করের, ইখান হে বুঝের না তো। অতার লাগি তোমরারে কইলাম বা, তোমরা তারে শাসন করিয়া রাখিও, মাইরধর না করিয়া বুঝাইও। ওই জিনিসটা তো তার মায়ে বুঝে না রে বাবা, আমি কিতা করতাম ক, তার মার কারণে এই ফুয়াগুতা নষ্ট। তুমি চাচিরে বুঝাইতে পারো না, চাচি কিতার লাগি? আরে, আরে বাবা, আরে বাবা, তুই রাগ করিস না, তোর বিচার আমি সঠিকভাবে করিয়া দেবো। আচ্ছা, তারে বুঝাই, আমি যাই গিয়া এখন। আসসালামু আলাইকুম। রে বাবা, যাও, মনে কুন্তা নিও না। আচ্ছা, আচ্ছা। ও বেটা, তো বেটা, আয় বেটা, বাড়িত একটু পান খাইয়া যাবি নে। আচ্ছা, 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 আর দিন আইবো। আচ্ছা রে বাবা। আইজ ফুয়ার কারণে মাইনষে আমার গেছে বিচার দিতো আছিল নি, হ্যাঁ? বাপর টলো খায় তো, টের পান না। টের পাইলো নে, যদি রুজি করিয়া খাইতো। আজকে রে ফুয়া, কে বাঁচায় তোরে দেখমু। আর ফুয়ারে আর ফুয়ার মারে নিয়া এখন দারুণ দেবো। দারুণ না করবো, বাবা, ফুয়া নিবে জানা। বেটা সজীব, এ সজীব, সজীব। কিতা বা? এ ভাই, বারোই আয় চাইন, দরকার আছে। ওই বেটা, জলদি বারোই আয়। ওই, তুই বাড়ির ফুয়ার গেছে বিড়ি খুজছত নি? না, আমি বিড়ি খুজছি না। হ্যাঁ? না, আমি বিড়ি খুজছি না। খুজছত না? না, না। হ্যাঁ, তোর কারণে, তোর কারণে মাইনষে কেনে আমার গেছে না, না, আমি খুজছি না, আমি খুজছি না। হ্যাঁ? না, আমি খুজছি না। খুজছত না নি? না। হ্যাঁ? না, আমি খুজছি না। ও ভাই গো, ভাই গো, ভাই গো, ভাই গো, ভাই গো, ভাই গো, আমি নাই, আমি নাই, আমি নাই। তোর কারণে মাইনষে আমার কাছে বিচার দিত। এগুলা করো, করো, করো। তোর কারণে মাইনষে কেনে আমারে বিচার দিত। আমি না, আমি না রে, আমি না, আমি না, আমি না। আর জীবনে ইতা করতাম নায় রে, আর জীবনে ইতা করতাম নায়, আর জীবনে ইতা করতাম নায়, আর জীবনে ইতা করতাম নায়। কারণে মানুষ আমার কাছে বিচার লিয়ে আইতা। আমি না রে, আমি